này nhưng ăn với vậy nha mà súp buồn chán ăn rồi đấy đẹp số bằng phôn nhầm hộp chân này bằng nhầm we back at a Chinese restaurant again. Beautiful Saturday morning. Afternoon in LA. Tình đấy mà tình đấy sọc mà tình đấy bao sọc. Tình đấy thì dùng bắp ngao là lùi mà ngắn ồ anh ấy spay hal nữa cái mẹ spinach cái hal spinach mình đã khi mượn đặt hàng chân bạch ăn món sốt vịt ngay nhỉ good sốt chuột chân chuột coi nhau mình đau cái đau this is pork bone soup. Hey, Saturday, I feel like. Cái màu rất đồ là anh quay như này. Nè, ngay nhé. Mặc ổn. Đang phơi gì đấy nè. Lại nước ngay nhé. Cái đạ phồng mà tới phồng của kia vậy đó. Nằm đá. Phồng bà ta. Nhắm, nó bay nhắm. Đó, trên chân người nhắm bay mà chàng. Chàng chật cật. Mày với đại chàng. Mày với đại chàng tập đại. Chàng này diet. Bay mà đó mà tô nó hai tí nữa nè. Oh, that looks good. This is a sushi hot pot. What's that on the top? Eggs? Yeah. Yeah, it's pong tray. Pong tray. Pong tray sushi. I'm going to eat the tray. I'm going to eat the tray. I'm going to eat the nè lobster nhưng mình scallop nhưng mình này rất tinh hơn nữa nhưng mà mình tên mà đây là big lobster I mean là lobster scallop tên so sweet tàu nào có dùng tên tam đây nhưng cái này mặc kệ đó nên nói à anh thôi mà được cha ta đi nó cái sao vô chắc mà được chăng ở đây ổn rồi ta cô nhắm trai ngàn nhà bọc của nó bọc cái sauce của mình kem phong với tóc ở việc mà còn sao anh nói về tất cả yêu tao bằng nhắm không bằng nhắm apa di thot itu tu ai nanti yang buat ai tu ayah ham raja dah mulai buat kau mentri yang mana yang jauh ai kau yang hah buat macam mana mau ai mau mesti hah ai mau hub yang mau ai thank you pencerahan sedai nyam tại ở đây hàng hôm đang buồn mục thôi chào bây giờ ngon nhầm nhầm cái này ngày sáng bạn em nhớ bao bông bị ngặt rồi đó là mình trong dân thập ban hôm nhầm á ở đó dân máu thằng quay chăm tóc thấy mình ban à ở đây nhầm alo à alo ngặt chừng đó mình lại dương nghe mình bị tóc này nhâm trăm trời giờ hơi bao nhiêu à tết đây kia tập bóng seafood hoa quả đã mới tết à lấy mới tết đặt salad à na là công pai chứ cái nặng đại cái này đặt salad mà cái lấy mình mà hút kho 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 nè chắc mình chơi chất nào mình đi hẳn luôn nghe nhỉ
ปวดนี่ไม่มาจานนี่มากระชับอ่ะบ้องมันเต็มมากระชับทมแต่ยังเต็มเยอะจานนี่มาเต็มกับใบดับละพายใบบนดับก็ยังไหวกันมายังเต็งทลายได้นะยังเต็งนะฮะมาเผาแคมประมวยดาราได้ตาใช่ยังบางคนมันยังไปมวยเนี้ยบ้านไปไงกลางไปได้ก็ดำน้องพังแต่บ้องดำน้องพังดับพังก็ลงมาหรอใช่ไงก็รอบเกิดหลวงว่าทุ่มดีปุ๊บก็มีหลวงได้ยังดับไปนี่มอดับตรึงอ่ะด้วยอ่ะเป็นปอฮะไม่สอยดอกอ้อลิงมาเนาะได้ไหมให้กระทานนี่ติ๊กมันติ๊กสะอาดบ่อยแต่มันจะสะอาดนะเจลนะปูนะบักนะนี่จำยำฮาเลยเตรียมให้ยำกันแบบมาให้ไปตะเลงจับก้นนะโยโต้กลัวไอ้คือสิ่งนี้สกปรกมาเตะเธอเลยสกไม่ตอนมันเธอจะเจอญี่ปุ่นนาดีนะไอ้ยังเอ้ยเนี่ยจำเออวิดีโอสกไม้เขาเนี่ยจะหอมมาจำเออจำแทนสนาบางคนจำมาตั้งข้ามที่เด็ดอะไรบางคนจำที่สนานะพวกยมอะไรเรียบจำเฉยนะอะไรอัดลุยซ้ำลุยตอนมาแล้วยำแต่ปลาไหลอ่ะเห็นยำใส่ยำบางคนไปอ่ะซ้ำลุยตัวสกไม้ผัดยื้อไว้บางคนมาตั้งข้ามที่เด็ดเอาไหมมาตั้งข้ามตีไข่ได้ป่ะมาตั้งข้ามสกไม้ยังไงเนี่ยขาดเสียมเรียบเนี่ยปลาตะบองไอ้เดือดโซนหน่อยนะโน้โน้โน้โหดกินตัวอ่ะดับแต่ปลาดับIs my favorite dish. My second favorite dish after the lobster. Walnut shrimp. Oh, shrimp with walnut. Oh, so good. Yeah, no, sure.เฮ้ยจะเกิดยังอันไหนสวย It is well it's hot and crispy เนี่ยอะไรเนี่ยเธอแข็ง Focus ได้ไปนั่งทานแบบว่าแข็ง Crispy แค่ไปนั่งเธอใช่ไหมเนี่ยเธออ่าเยต้าเนี่ยได้เขาพักเนี่ยตีช่วยจาระเบียบตุ่มก็จะมันตุ่มอย่าไปเยอะเงินช่วยจะตุ่มแต่บิดอาบดิช่วยจะสืบเอาเอาเนี่ยหอมหวานแฟนเลยแทมร้านละคือมันอยู่ที่ในแฟนร้านก็เจอตึกประหกไงตึกใกล้ตึกประหกใกล้อย่างจริงตึกประหกไงแบบตึกประหกไงในโคยดูซับมวยหมอนโคยอยากแฟนร้านมวยหมอนยังบอกตึกดาวดาวมัดหน่อยหน่อยนะแต่ย้อยยอมอยู่อ่ะไปร้อยขาดกันเพียงมวยนี่เนี่ยโจจัดจังเกลือต้องกรอยเกลือ plus dish เป็นจังเกลือ my wife favorite dish steam fish ยำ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 เราคือเป็นซาเจนให้กับคนเรียนเนี่ยใกล้แบบอเมริกาเปิดเป็นแบบบางคนงานมาเนี่ยว่าเนี่ยยมมาลองทำจะตีใบอะไรอ่ะใบอะไรบัตรใจเตียนดามัสบอลอ้อมมองมาเนี่ยเครื่องโยนชิลลี่ฮะเจ้าหน้าบัตรเปิดเนี่ยสกไม้เจ้ากัญญาเจ้าเปิดเนี่ยกัญญาเจ้าจะใส่ยี่ห้ออย่างเจ้าเจ็บหลังน้ำเอาไหนน้ำเชิญนะแต่นะผมย้ำเธอ
บอลมาช่วงใจบัดยังรับชาร์จไปแต่โฮมดีโฟเลิกชีดับเบาด้วยนะชีดับเบาด้วยสุดตับปัดใบใบอ่ะปูเตรย์ทางไหนอะไรนี่หยอดจะเด็กจะจับตามมาในจังเนี่ยกันเนี่ยโอเคยังไปหางเช่นเดิมเลยนั่นซีฟู้ดนั่น Chinese restaurant Tintin come here well this is like third time this year we didn't come my last year because of the lockdownyeah, no lobster today, no money. This is the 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 money.มันมาโอ้แบบทีเนี้ยยำเอาเลยตักซ้อมหรือตักซ้อมไหวเธอในยังไงพัสดุเธอยังว่าเชลบางร้านตัวสโตร์คลีนเธอจะไปกับพวกกับไปพวกเอามาไงเนี่ยมาชอบมาไงเธอมาโอ้เอาไปบ้านเธอตอนนั้นเธอเลยMy wife did a surgical surgery on the fish. Nothing left. She's still digging up for the meat. Kind of thick. Tôi đang kiếm nó. Này mình chậm mà. Còn nhóm chuyện muốn chma và còn nhóm. Chuyện muốn chma nhi thì mình chma chmo rồi. Sau trai cũng ngoạm mà trai.ยำกุยน้ำเบอร์กันยำน้ำเป็นไงเนี่ยเป็นยำน้ำไหมนี่ตู้จิ้งหุ่นกาณาน้องเบอร์ไปบุญเนี่ยกระดาษตรีตู้จะไม่เห็นคนตรีเอาไว้อ๋อเจ็ดกลายคนไหนจับเจ็ดกัดชิมากมากาเจียตรีกาเจียชิมาไม่ได้เธอเนี่ยมองกาจิมเดินได้เด้อกาเจียตรีกี่สี่ยืนจังเนี่ยมีซอลเนี่ยโอ้ man good job good job steam fish womanไม่ยังมันยังเหมือนนี้ยังเตรียมจะใช้เลยยายคราวนี้เคยอ้อมตีกับแปะมาไว้เนี่ยไปขนมอะไรอ่ะขนมอะไรจะจับกับก้อนติ๊งบ้านได้ไหมจับก้อนติ๊งบ้านจับอังเตรียมจับปงก้อนปลายเป็ด I cough a little bit because I have food in my throat the lady in the back put on her mask จับกับคลานจับแต่ชื่อต้อง stay home man shitเอาเลยมาไม่ขอไม่กัดต้อยนะกัดแต่ลูกตัวอ่อนกันยาท่าบ่ายพอใช้ไว้ยมหกตะเล็กเส้นนี้แต่ตาเล็กไอ้บ้องยังอ๋อเป็นสาวเลยเนี่ยตัวโม่เอ้กันยาจันนาไอ้วัยจะลำอ่ะจันนากันยาดัชมัวอังเล่แล้วบ้านดัชมัวมวยเออ่ะมวยบีเอมีเอมวยมีบีก็ไปกันหาหลานนิกเนมอ่ะก็มีนิกเนมจะหักเนี่ยก็ร้อยแต่งงานกันดักมวยดักมวยจันนาดักมวยมงคลกันยาดักมวยดเรนนั่นมันมาฮัทจะลองกันยามงคลกันยาดเรนปวดยำเธอบาดยำไหมเนี่ยยำเธอจะหอยมาโฮมดีโปหลึกชีตรวจเตะทอมดักชีบนดับบ่าวเอ้ลานน้อยแม่ยำใบให้ปลากรดมาติ้งไงชีดำกาแต่เบาบอลกูนั่งบ้านนี่แต่อัดปลานั่งโฮมให้ทอดได้จุกจริงมาไว้ฮะทั้งนั้นอาตะปงจามอาตะปงจามแม่ได้ทอดติ้งไงตีแต่ดำกาแต่เบาโอ้อันนี้กระดาษมันดมมากมันอ่ะตัดได้เยอะสปาร์ด้วยให้ทำไมต่อกินเป็นกรอบไปเลยกินตะกร้าไปคอบไปจังโอ้อันนี้ดามันนี่ปุ๋ยติงเอาข่อยแจยังบ่ามุกแจยังนั่งอ่ะกระเช้าไปเยอะจังดำเอาเบียมได้อ่ะ
าวคาโดนั่งดำไงนะมันทมตลกไปนี่เนี่ยคืออักเกียดดิบถอยแต่เยอะเนาะนี่อ่ะปุ้ยนี่มันง่ายเนาะเกลียดเกลียดนะบะลงลงนั่งมาใส่ง่ายเนี่ยนี่ปะดาวสับดำตัวเนี่ยสับสับปงสับปีดำเป็นป้าดำมาแล้วมามาเนี่ยกัดลักจ้าจะมาไปตกไม้ไปจับดำดำดำเจ๊เอ๊ะกระตุกดำมันเต็มกันแล้วบางคนมันใจยิ่งดำนั่นเจ๊นิ่งคลายหอบซ่านึงเหมือนยังบางทีไม่กระเจ๊หอบมันเต็มมันดำมันคลายรอแต่ละยังช่วยยังนั่นน่ะนึกกาจริงจังนะนั่นมันเต็มปอเรื่องจังยังจะปอเรื่องคลาสปอสไฟฟ้าเนาะนี่ยกปีปอปีปีปีสักอ่าคาสะอาดๆรอไทยลำกาเดียไทยแล้วใครจะชับเรื่องรอยอันนี้สะอาดอ่ะสีเรียนสีเรียนเคลียร์เงินได้เราขายดำกาเฮ้ยอันนั้นหลายบางไอ้ดำตะกรอมดำพริกจ้ะแหละสะอาดได้เลยมันจะตรังเลยมองมันดังดาวไม่เจ๊จะเต็งเต้าคุยสะอาดเต็งเนี้ยสร้างด่านนี้แค่ไหนเปิดใบกุ้มมาทมหนึ่งเต็งจำไม่กะยังเต็งตู้จะมวยอ่ะดำหมกเต้ยังบ้านไหนจะได้ยาลันจางมาพวกบ้าจะโซ่อะชิมออกก้นเปิลมาได้ค่ากระลาบอ่ะเก็บกัดออกจังเต้าเวรค่ากระลาบเวลาหมดเดือนอุ้ย
อันนั้นไง Fly traps How much is it? มันหมดเลยอ่ะอย่าลักกี้ตะลัดดันดัดโกนอ่ะเคยกากลาไปกัดออกจังเต้าแต่ไปเวียหายเวียดอกมะละอมั้งสวยนะดำมั้งไปจับอ่ะสัตว์รอยเยอะไปจับจะได้อะไรเลี้ยงจานเอาจะแต่นักเคยมั้งเอาแม่รูปกันรูปรูปรู้ไงอย่าคนจะเจ็บดามนั่งอ๋อมือตา